บัดนี้มาเบิ่งเฮ็ดหูข้องพี่น้อง หูข้อง ข้างนี้เฮาใส่ตรงกลางพอดี หนึ่ง สอง สาม สี่ ข้างนี้เฮาก็สิ หนึ่ง สอง สาม สี่ ทั้งเทิงนี้ หนึ่ง สอง สาม หนึ่ง สอง สาม เกี่ยวเอาตอกซั่งสองเส้น เกี่ยวเอาตอกซั่งสองเส้น เพราะว่าเฮาอาศัยเอาตอกซั่งเป็นตัวดึงไว้ เฮาสอดเข้าไปแล้วเฮาก็มัดบ่วงฮูดคือเก่า ฮูน้อยฮูใหญ่อยู่กับเฮา เฮาสิเอา สอดลงไป สอดขึ้นมา สอดลงไปนี่ เฮาเอาคีบ เฮาสอดรัดกัน คีบอันนั้นไว้ คีบตอกสานไว้ บ่ให้อันฮูมันแล่นขึ้นแล่นลงได้ ให้มันคีบอยู่กับตอกสานนี่ เนี่ย มันสิหนีบเอาตอกสานนี่ไว้ ประมาณนี้ แล้วเฮาก็มาสอดถัก ถักคือกันกับฮูกระต่าหั่นน่ะ ถักให้มันไปลายเดียวกันนี่แหละ อันตอกซั่งคู่นี่มันสิได้เฮ็ดฮูใส่กอดสองเส้น กอดสองเส้นมันสิพอดีเลยคันตอกซั่งคู่ ถ้าตอกซั่งคีบ มันสิได้เฮ็ดฮูใส่กอดสามเส้น มันจะค่อยสิเคิ่งกลาง คันบ่ซั้นมันบ่เคิ่ง ตอกซั่งคีบต้องกอดสาม ตอกซั่งคู่นี่กอดสอง หมายความว่าตอกซั่งเฮาคีบนี่ เฮาเอาข้างละ 15 เซน หรือ 17 หรือ 13 19 ไปจั่งซี้ คันตอกซั่งคู่ก็คือ 12 14 16 18 ไปจั่งซี้ 20 ไปจั่งซี้ มันสิได้กอด เวลาเฮ็ดฮูมันสิได้กอดสองเส้น มันสิฮูพอดี บ่ใหญ่ คันตอกซั่งคีบนี่มันสิเฮ็ดฮู มันฮูมันสิใหญ่เด้ มันกอดสามเส้น สองเส้นก็สิประมาณนี้ พอดี ละ ตัด นี่มันสิพอดีเลย น้อยบ่ใหญ่พอดีกัน สองข้าง ใส่สายก็พอดีเลย เฮ็ดหูฆ้อง สำหรับคลิปนี้ก็เอาให้เบิ่งตอนเฮ็ดหู คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไป สวัสดีครับ